남자친구가 여기 어딘가에 있어. 뒤에 있네요. 저 덩치 큰 친구가 만들었어요. 예. Let's go. 있지 않았어 나 혼자 울곤 했어 빗소리에 맞춰 혼자 조만 썼지 몇 평 남짓한 공간에 노린정 맞고 어둠 안이 너가 내게 오기 전까지 창 열고 확인을 해서 So what are you should 돼요 느리 어두워지는 거리 환한 ABE요 보여주랬나봐 거리에 형형색 umbrella 살 맞춰 걸어 불빛 위에 like a shadow 계속 그렇게 있었죠 I'm not treat you better better 너는 되고 내 인생의 난 챕터 비가 오는 좋지만 말했잖아 네 레인보우까지 너와 보고 싶어 till the sunrise and sunset 비가 오길 기다려본 적은 처음이야 떨어지는 소린 노클났다 처음이야 너가 내 하루에 들어와 다행이야 You're the reason why I'm waiting on a rainy time